之名，因而陆公子、陆夫人。 听你的口音，不像本地人。 这是汴梁人。 啊，惠妹，你是异地乡亲了。 李卫，你到山阴几年了？ 靖康元年，金兵攻陷汴梁，小弟丧母之灾，父亲带我南逃，到山阴蒙沈家收容，做了园丁。如今老父过世，小弟子承父业，算将起来有20年了。 不过，这李卫不但与你同根，还与你同命运啊。 正是，同是天涯沦落人，相逢何必曾相识。李贵，你也想不归吗？ 未归身，人之常情，只怕不归无望了。小弟有失远迎，望兄嫂见谅。 年英兄，10月曾经名满山阴，承蒙相邀，深感隆庆。请，请。 这位是赵夫人师兄。 因为 赵府大名，今日失敬，自称我女，盼多加指教。 师兄是山阴有名的小方丈，因为，因为。 这位是当今御史令郎陆玉书师兄。我是那英雄一情，陆兄不穿毛来，做一个不速之客，陆兄不会见怪吧？ 正当人才少得真，陆公子在山阴的口碑，陆游也久闻了。 说来我与延康里，还在此下呢，江湖有灵芝灵药，当年过从甚密，今日想来心中常提到灵药。 哦，正当在此，此研究难得难得。 叫我心里言道，灵药道不能长，何曾满目山林？他已向情人相推荐，奏明当今，金鼎重用，早死已下得乡里，我问兄长还不知道吗？ 我有尚未所闻。 结果体弱多病，不管年运也无生活，就此事也恐难引导聪明。 请诸位入座，席间畅谈吧。 哎呀，老夫人，我本当不该说，只是为了你家和风公子前程，就是他这。 陆老夫人是本行的大狮子，今天来找你，就是要知道合家体面如何。 是啊，我人先谈说话。 那我只好实说了。 灰姑娘生来不来命，46岁才能嫁出门。早年出家受厄运，刻苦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 情，女儿家嫁了不来命。无儿无女过一生啊，南无佛，南无阿弥陀佛。夫人，公子前程要紧，性命难违。 性命难违。 公子夫人进来了呀。 哦。 啊，爹爹何时到达？今日到达，就前往祠堂，谁知老主人庙中进香，你们在此赴宴。只因随身带有万金家属和珍贵佛珠两件，临行之时，曾大人再三嘱咐，要尽速面交，故而赶来。 啊，师兄，这位是我家舅祖，有名于世的殷铁爷，也是个岳父母女之交。 哈，你们一介武夫，不应礼仪，擅自畅言，只为原谅。 小弟是一女，有母大名，今日驾临小院，不胜荣幸。哎，爹，请坐。 好。小弟赵士程，爹，你从江宁来，不知有何军情见告？ 我好闷也。 老夫哦，原来是你。呸！你有种登场！ 爹爹，快一快，女病人请进，此人的血必来报复，不是自家后生多病一事。 我已不哭。沈大人去年去世之后，已非财政之可比，你也不去，不妨暂时我家，凭着一个赵字，他也奈我不得。 赵秋所留人质，爹爹意下如何？ 难得赵公子忠肝义胆，立马从命就是。 啊，这是宝剑一柄，赵大人嘱咐，留赠陆公子。啊，书信一封，文海一纸，请小姐面收。 多谢爹爹了。 我又无情况之后， 唉，唐大人一路读书，原也一段失落。这是一到京都诏书之后，秋转长叹，郁郁寡欢。他是自报为何有人？哦，我的江陵之人，诏书一言，他三个字来启程，他何时去临安？他说小姐看信自然明白。警察，怎么讲？ 只有秦桧之命，现在送别爹爹到外头，他就将死了。啊，啊，啊！曾想爹爹他临死留在东山中。他希望哥哥曾在东。秋夜寒中，你来做甚？ 与你共度寒宵。 我有万物爱用。 我与你分担。 我有一腔缘分。 我为你备肩。 我胜你父亲。 我也不愿独身。 你说什么傻话？你有高堂钟爱，我是孤苦一生。 我是舅父半子，你是我母亲嫡亲侄女，何来孤苦之感？明日是母亲50寿庆，亲朋盈门，你要打起精神，照应里里外外，让母亲高兴。早些歇歇吧。 只见罗公子怒气冲冲从孙家回去，只是在贾琏来的一个人，羞弱了一场。 贾琏来了人？ 啊。 那有无我兄长的消息？ 那倒不知道。 定是我兄长派人为我50寿诞送礼来了。 啊，夫人，你早点歇歇吧。 好。 明日一早我来贺寿。孩儿拜见母亲，愿母亲平安长寿，祝母亲福寿康宁。 拜的什么寿？免了。 哎呀，大叔子。 就是他，你来得好早啊。 今日是大叔子50大寿，命令我官不早到。菩萨保佑老夫人，子孙满堂，长命富贵。 孙子还不知在哪里呢？喂， 母亲。 昨日江陵来了什么人？ 哦，是狄英狄衍。 那他人呢？ 他匆匆一来就走了。 此来何事？ 这， 难道我兄长派他前来，会没有信么？ 爹爹说他走得匆忙。每念我的生日，你父亲总是有心带来，为什么今年会一些东西都没有呢？ 就我托他带给我一柄剑，带给为贤一支蓬草。 蓬草，娘亲蓬草。从此我耿耿其胸怀，但是不再去蓬草，不知我兄长用心何在，千山万水，赶在我今朝送他来，你早不在，迟不在，现在今朝头上戴。 不管，给我万岁万岁！啊，母亲，当年只是孩儿们恬不知情，母亲不必动怒，你不喜欢，我就不带也就是了。 孩儿不带也就是了，请娘亲不过。 娘太要娘亲挑选，你不带菜，我分明怕冤屈。 母亲，既然是你求亲，何苦如此？母亲，不管。 老夫人，赵府神父真福御府送来礼品，我家宝卷随后就到。 老夫人，快到水厅去吧。 老爷，你撇下老身好苦啊！ 哎呀，世子，今日是你的喜日，迎客要紧。请公子、少夫人迎客去吧。 你先去照应，我们随后就到。 娘亲歇息，我去送。老夫人，今天这样大的场面，你娘定你大开眼界啦。世太，客人中怎么会有人向我提起我兄长上京赴任之事呢？ 哦，昨天我也听罗公子说起，他父亲罗御史向秦丞相保举大老爷进京之事呢。 哦，世太，我儿即日启程赴试，可为先还是我到你庵中暂住些日子，倒图个清静。 哎呀，老夫人，你是一家之主，怎么能离得开？我想惠仙姑娘啊，倒应该到我庵中，吃素念经，修修闲事才呢。这倒也是。彩凤。 有。 去请公子，我有事与他商量。 是。啊，天已不早，贫尼告退。 我兄长难道真的应召上任去了？ 儿拜见母亲。不知母亲唤儿前来有何凶事？ 坐下。 是。 你舅父当年赌咒发誓，不与新贵同流合污，如今怎么又应召上任去了？ 母亲与舅父乃是嫡亲兄妹，舅父为人忠厚正直，娘你是知道的呀。 为人严厉，必然事出有因。 未及断言，母亲不可轻信。 你还不从实说来，你舅父到底有没有来信？ 娘，你不要问了。 事关上家名节，我怎能不问？ 娘，你错怪舅父了。娘母你，娘母啊，提起来心最最伤心，舅父去找你，你所苦的你，留下在河间苦怜不忍心，麋鹿城外却是恨，江陵曹操最心有张仲文。 你在怎讲？只是本想过了母亲的寿诞再说，可是你一定要问。 你舅父到底怎么样了？ 舅父他不受诏命，他投江自尽了。 我那苦命的兄长啊！我家门开放，哎呀，儿啊，事到如今，娘不能不直言了。 母亲有相告。 儿啊。可怜他命中注定要苦一生，呱呱在地他娘当面，叫我家里无父一命。为先不欲落家歇后，天不歇后，可得来呢？天若歇后，又为先何在？ 你的功名前程要是不要？ 功名前程，前在身世，又为先何关？ 为先命终刻苦，你的功名无望，你才是苦。 见你当，而愿大起功名。 大胆！母亲，孩儿岂是那样的人吗？ 爸爸爸，我想了爸爸，这可莫非是要孩儿想我存心出师，只怕儿影响两件事。 哪两件？ 你明日即往临安赴考。 儿早已定了是个儿呢。 为什么暂住尼庵？你若进科得中，为师有福，不论知识武举，吹吹打打，即他回家。 是他不中呢？ 陆家门第，你的前程，娘与你也只好忍痛割爱了。 恕儿万难从命。你这不孝之子！ 娘！来了。 回来了？你在做什么？ 为你收拾行囊。 为我收拾行囊？令安，我不去了。 偌大的人还说孩子话，考期逼近，你专心致志，应试要紧。家里的事，你别挂在心上。 好一个为媒呀！他那里委屈就在人中间，他那是老娘亲，宁愿安慰我这里低头小女亲妹，心少得口难开。 你哭了？ 不，没有。 公子，沈家李贵府求见。 唤他们进见。 是。 李贵府他们来此则甚？ 想来必有要事。 公子，夫人，我兰香冒昧送福，请公子夫人见谅。 莫非我公子所餐？ 不是的，是我们小两口商量好了，为公子送行来的。 为我送行来的？ 近日在沈园，公子不与下人拜别，与我们流落异乡之人共拜，使我们永生难忘。 这一壶酒，何止寄养兰香所的家乡土产，比不得山珍海味，可是我们小两口的一份心意哦。 兰香，你分外一行，辛苦你了。 没有什么。 看你身上衣当，最近在秋风瑟瑟，为媒，还是取我儿一件送与李贵，是不？ 我也正有此意。 这如何使得？ 多谢你夫妇一片真诚，若有感动无疑，区区衣物不用言弃了。 多谢公子夫人。家中事你放心干去，为了你，我一切都能承受。 只怕恨你之来，非你不了。 我是听公啊，决意要你将我休妻。 你该到哪里去了？不是休妻，是 是什么？ 是暂时分离。 你与令安是自然之分，用不着躲躲闪闪的。 这个暂时分离， 飞动云上的呀，我请他今日有亲吧，这里是名利把我功名路，你也信我这位相信你，他要你接着功。金银四彩，那唐维熙必定引进官堂，准你立了一功，少爷也真厚赏于你呀。只是那个女人金鞍良月，毫无顺从卑人之意，这都怪你办事不力。 侯公子，这也怪不得你呀。这女子刚强的心，从未见过。 那，哎，你这办了这套，还是急着身边。若有这小子已把他休了，他还指望什么呢？ 他要等到陆游赴考的消息。 哼，他在做梦呢。我写了一封密信，这小子已名落孙山。 灰姑娘，灰姑娘，灰姑娘，理会，真有状元喊我照顾口信来了。快说，你放动精神来，再来陆公子消息。 陆公子怎样了？ 哎，陆公子文章本是第一，真金快老的，硬要把他身子捧得上去，逼得知事官将陆公子除名。 何所至此？ 陆公子非分无义，再三劝慰，他坚持不肯回山阴。 我现在自言自语，不能去令我为他分忧。 只有少爷，怕陆公子有什么差错，他派我前来向姑娘求见。 李贵，我今晚写信，你明晨来取，带往临安。 如此甚快。姑娘，这暗中到处都有陆家的恶奴，好生奇怪，你要小心啊。 你放心吧。我有千言万语，从何说起？夜半三更到此则甚？ 姑娘，深院一间，日夜思之，可恨陆游极尽想你心计，不如在学生 一吧。你也是官家之子，营业闲适不定，营有名誉，不怕王法吗？ 他有王法，我有老夫，比方说是八将开门。 哼，要我开门，白日做梦。 来，来，来，上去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 。哎呀，门都开嘞，哎，开啊门关个屁，每一人到手，我也给你同修会的，结果打，开门，开门，开门。哎呀，姑娘，这又何必呢？陆游将你休弃，你又无家可归。我罗玉书对你无限之情，你不要辜负我一片真心啊！ 哎，来了， 来，下去，来，啊，啊。 你过去来。 啊。哎，王公，王公不管，这个我讲，这个，这个。灰姑娘，灰姑娘。 爹爹，你怎么到此？ 这不是李逵来报，姑娘先找到手，赵公子已带人在掩围敌营，快，随我去吧。 多谢爹爹。 来。 大姑娘受惊了。赵公子，只为救命之恩，为贤永世不忘。 大姑娘不必拘礼，请吃顿杯子暂避，养息身体要紧。 这。回去吧。六安，与我准备笔砚，在此稍息。 是。夫人心知，自臣深知，务观兄仕途坎坷，才华满门，我也深为痛惜。但昔日沧桑，久难平复，但盼夫人珍重为是。兰香，你这夜可小点，去准备酒菜，我与夫人倒把几间走走再来。 是。 兰香。 哎呀，是我公子。 兰香，你那李贵呢？ 当年他在别野投奔恶人，遇到将军帐下，做了一名小妖。 哦。 谁知秦桧这老贼纵起毒手，毒死了女将军。从此，别野李贵就再无音信了。 记得你当年生还有用，你那孩子呢？ 啊，我那孩子已年10岁了。 哦。 这年人事变迁，沈公子死后，我也离开这园子，自后新做人了。 哦。 啊，公子，你快歇歇，我去去就来啊。 好好。好一个李贵，为国效劳；好一个兰香，含辛茹苦。临安城的达官贵人们呐，你们在湖光山色之中歌舞升平，哪还想得到恢复中原？哪还想得到黎民百姓的疾苦？ 哪还想到黎民百姓的心酸呐？哦，陆兄，久违了。 表兄，表妹，你。 我那时节不曾见望表妹，表兄想了。 世诚兄后生思念，又亲来慰留，陆游愧不敢当，这里当面谢。 哪里哪里，是酒一杯。 啊，告辞。 陆兄，你们兄妹多年不见，就在此叙谈叙谈，使我不能奉陪。 表妹敬你一杯。 愚兄领了。 表妹清纯年少，表嫂贤淑体贴，为兄深感慰藉。 他嘛，却算得是你姑妈的贤德媳妇，只可惜她所遇非人，嫁了个话不投机的爱书生。 表兄，小妹命薄，自命难过，自得清贫，终于不。表兄弟今日营中，能否见到一二？ 惠妹，一言难尽啊。曾经归得几代人，我临安落地。彷徨在西湖畔，风雨凄凄。桂妹，今日巧遇，再见无益。愚兄留得一计，请惠妹指正。 先生不看也罢。 这就是你是一定要看的。 一定要看的。 一定要看的。孙小哥，你这件衣服，我还能认得出来呢？ 我问你老人家，这衣服是我爷爷留给我弟弟，我弟弟才留给我的。 你爷爷？ 嗯，我爷爷叫李贵，我是他的孙子，叫李春。 哦，你是李贵的孙子李春啊？ 嗯。 哦。 啊，请问大人，尊姓大名啊？ 我叫陆游。 啊，你就是陆务观陆大人啊！啊，小婢磕头，小婢磕头。 起来，起来，你怎么知道我是陆游啊？ 大人啊！我在外多年，不知你家情况，你奶奶可好？ 老大人，自回过奶奶之后，又得知我爷爷战死的消息。我那奶奶呀， 我奶奶终日啼哭下了桑田，40岁满头白发真可怜，多亏我的娘天天照看，苦大饭供奶奶弥度余年，谁知道黄梅不青梅落，苦命的娘又离了人间。只剩下孤身二人相依伴，风雨不在身上。 听你一番话，谁敢悲痛？你猜，你今日进城则甚呐？ 啊，我奶奶每隔10年进城一次，今日是回过奶奶80阴寿，我陪奶奶进城，啊，倒有几字寄言于她呀。 哦，怪不得我在游街时听知事说，有一位失明的老妇人在那里痛哭，原来是她。 哎， 她在哪里呀？ 啊，大人你看，她在那儿歇着呢。 哦，带我去看她。 哦，大人走好。 兰香，兰香，陆游看你来了。 哪个陆游？ 63年前，出在园内，为你夫妇敬酒的陆游，你记不得了？ 啊，哎呀，陆公子，你口音变了。公子，请坐。 哎，我已鬓发苍苍，齿牙摇落，我这口音变了，就是你看见我，也认不得我了。坐下，坐下。 兰香也老了。唉，要是卫姑娘能活到今日，你也不会认得我。 她会老吗？ 在我心里，她还是那样的年轻。 在我心中，她不曾老，也不会老啊。岁月萧条，情不变，一生未忘，今尚言。 公子，如此风情，卫姑娘在酒店有知，也是高兴的了。 只怕泉下相逢，我是认得出她倒会喜，只怕她也认不得我塞翁陆游了啊。 公子，她对你也是你对她一样，就是在重病时，在梦中，也无时不在念着你哦。 哦。衣无碍，不是晴天看他不见。啊。你知道这大山塔的故事吗？我不知道，也不想知道。姑娘，你的故事都定好了再说吧，啊。该说的时候了。古时三秦城内，有一善心人家，生一女，聪明伶俐，能诗善歌。不幸，15岁那年，身患绝症，临终时，求爹娘变卖她的珠宝首饰，建造这座宝塔，让后世男女知道她的不易。你劝他，千万别请你面交陆公子。来生万事不定重要，请他把这钗儿带到汴梁东门五大老街，哪里来那副红梅？是不是想连他也被上面写。姑娘，姑娘，姑李春，我的奶奶今生不能再见王氏不成。但愿你们这一代能看到，能看到恢复中原的那一天。 老大人，我奶奶和你说的一样，这叫皇上打定主意，老百姓哪有一个不愿恢复中原呢？ 好，实在好啊！啊，危险！